พี่น้อง มื้อนี้ข้อยสิพาไปเบิ่งศิลปินน้องใหม่ที่กำลังจะเป็นดาวดวงใหม่ที่จะเจิดจรัสบนเวทีอีกหนึ่งท่านพี่น้องเอ๋ย คือศิลปินจากหมอลำขวัญใจแฟนๆ แมน จักรพันธ์ เป็นตาซัพพอร์ต เป็นตาเห็นอกเห็นใจอยู่ เป็นศิลปินที่มาจากรากหญ้า เป็นคอนวอยมาก่อนพี่น้องเอ๋ย แต่เป็นคอนวอยที่น่ารักไง รูปถั่งดังคม มาดแมน พี่น้อง มาดเซ่อๆ ว่าต่อไป จักตาฮักบ่ตาฮักแม้ กำลังปีนเสาอยู่เทิงเวทีพุ้นน่ะ ทางล่างหมอลำนี่ก็เต้ยไปร้องเพลงไปเนาะ แม่ๆ แนมเห็นกำลังปีนอยู่ทางเทิงเสาพุ้นแหม กวักมือเอิ้น กวักมือเอิ้นให้มารับทิปอยู่หน้าเวทีพี่น้องเอ๋ย หัวหน้าแมน จักรพันธ์ก็ตาฮัก ตาฮัก พาลาวไปรับทิปอยู่ทางหน้าเวทีกับแม่ๆ พี่น้องเอ๋ย บัดนี้หัวหน้าแมนก็เอามาฝึกดีดปื้มเนาะ เอามาใส่ชุดหล่อๆ โอ้ย แต่งองค์ทรงเครื่องแล้วดูดีเด้อพี่น้อง สายแวววง สายแววดวงใหม่ แววดวงใหม่มาแล้ว ว่าซั่น เป็นคอนวอยมาก่อน ก็ยังว่า อุ้ย ใส่ชุดนี่มาหล่อแท้บักหล้าคำแพง ตาฮักตาแพงตาแยงตาเบิ่ง แม่ๆ ทั้งหลายก็สนใจพี่น้องเอ๋ย พี่ๆ เอื้อยๆ ครับ ทั้งหลายก็สนใจ ขอวาร์ปขอเฟซ จนว่าทางแอดมินได้แจกวาร์ปให้พี่น้อง แจกวาร์ปศิลปินน้องเวฟ วรเชษฐ์ ศิลปินสังกัดหมอลำขวัญใจแฟนๆ ปีที่ 5 แล้วเขาเจ้าก็ไปซอกรูปเก่าๆ ลาวมาให้เบิ่งนำเด้ สมัยเป็นนักเรียนพุ้นน่ะ สมัยอยู่ เป็นผู้บ่าวราชภัฏปานใดมาพี่น้องเอ๋ย บักหล้าเป็นนักศึกษาปี 1 ครับ คณะมนุษยศาสตร์ดนตรี ราชภัฏอุดร เรียนอยู่ปี 1 เรียนอยู่ราชภัฏอุดร มนุษยศาสตร์เอกดนตรี โอ้ย แสดงว่ามีความสามารถด้านดนตรีเด้เนี่ยเนาะ โอ้ย ตาลิโตน แต่ว่าเรียนไปพร้อม มาเป็นคอนวอยพร้อม ว้าย เป็นตาสนับสนุนชุกยู้พี่น้อง เชียร์ลูกเชียร์หลานแน่เด้อ ต้าวเวฟ ต้าวเวฟ นักร้องเสียงวิเศษ วรเชษฐ์ เวฟ ว่าซั่น ตั้งชื่อให้นะ บ่คล่องให้ นักร้องเสียงวิเศษ วรเชษฐ์ เวฟ โอ้ย ว่าสิเสีย นักร้องเสียงวิเศษ วรเชษฐ์ ขวัญใจแฟนๆ ว่าสิซะเนาะ มีความอยากสิเป็นศิลปินอยู่ แต่ว่าก็มาแบบบ่มีเส้นมีสายเนาะ ก็ต้องไปเป็นคอนวอยก่อน ดูแลจอไฟ ดูแล LED หยังเด้ ขึ้นร้องเพลงก็เสียงดีดีเด้พี่น้อง ซุมเจ้าไปเบิ่งเด้อ ทางเพจของหมอลำขวัญใจแฟนๆ นั่นน่ะ เอาอันลาวร้องเพลง เขาเจ้าเอาคลิปลาวร้องเพลงออกมาให้เบิ่งนั่นน่ะ อุ้ย เสียงดีปานหมอลำอีหลีเนี่ยพี่น้องเอ๋ย เป็นตาฮักพร้อม เชียร์ลูกเชียร์หลานนำกัน ผู้ใดเป็นตาฮักก็เชียร์เบิด ที่สำคัญมาจากคอนวอยตาลิโตนเนี่ยพี่น้องเอ๋ย เป็นนักเรียนพร้อม นักศึกษาพร้อม หาเงินไปนำ เรียนไปนำน่ะ เป็นตาเมตตาสงสารดิ แม่ๆ สนับสนุนแม่ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ